본인은 물론 함께 생활하는 가족들까지 힘들게 하는 코골이. 이 코골이는 수면 무호흡 증상을 동반하는 경우가 많은데요. 그로 인해 각종 합병증을 유발할 수 있어 각별한 주의가 요구됩니다. 보도에 박창주 기자입니다. 코골이는 잠은 물론 삶의 질까지 떨어뜨리는 질환입니다. 수면 중 좁아진 기도 때문에 호흡 부위가 막히거나 기능이 떨어져 목젖 등의 진동을 일으켜 발생합니다. 소리로 인한 불편보다 더 큰 문제는 수면 무호흡증으로 이어지는 겁니다. 잠잘 때 호흡이 불편해지거나 아예 멎는 증상입니다. 이른바 폐쇄성 수면 무호흡증은 평균 1시간 동안 10초 이상 숨을 멈추는 게 5차례 넘게 반복되는 현상을 말합니다. 40에서 69세 사이에 남성이 27%, 여성은 16% 정도 수면 무호흡 증상을 보인 것으로 나타났습니다. 수면장애 진료 환자는 지난 2013년 38만여 명에서 2017년 51만 5천여 명으로 35% 이상 늘었습니다. 코골이와 수면 무호흡증을 예방하기 위해서는 체중 관리와 금연 금주가 무엇보다 중요합니다. 비만으로 목이 굵어지면 숨 쉬는 통로가 좁아져 증상이 악화될 수 있기 때문입니다. 잘 때는 바로 눕는 것보다 옆으로 누워 머리를 높이면 기도가 좁아지는 걸 막을 수 있어 증상을 완화하는 데 좋습니다. 수면무호흡증의 일반적인 치료법이나 예방법은 일단 규칙적인 운동과 식이요법을 통해서 우선적으로 체중을 감량하는 것이 우선입니다. 특히 이제 비만이 있는 환자분들 같은 경우에는 목 두께가 두꺼워질수록 코골이가 심해지기 때문에 체중을 감량하는 게 필수적으로 이제 병행이 같이 되어야 되고요. 음주나 흡연 같은 경우에도 이제 그 수면 무호흡증을 악화시킬 수 있는 위험 요인이기 때문에 자제를 하셔야겠습니다. 수면 무호흡증이 심해지면 각종 합병증을 유발할 수도 있습니다. 고혈압과 부정맥 위험성이 높아지고 뇌압이 상승해 뇌졸중과 심근경색 등을 초래할 수 있어 각별한 주의가 필요합니다. HCN 뉴스 박창주입니다.